제가 테스트해본 요리는 3가지예요. 첫 번째는 갈비찜. 냉동 갈비를 그대로 넣고 35분 압력조리로 돌렸는데 고기가 부드럽게 풀리고 국물 맛도 진했습니다. 집밥 느낌 그대로 나더라고요. 두 번째는 감자튀김. 오일 1스푼만 넣고 200도에서 15분 돌렸어요. 결과는 겉은 바삭하고 속은 부드럽고 기름 냄새도 거의 안 납니다. 에어프라이어 전용 제품과 비교해도 손색이 없었어요. 마지막은 밥과 반찬 동시조리. 밥솥 모드로 밥을 짓는 동안 상단 트레이에는 계란찜이나 닭가슴살을 올려두면 한 번에 2가지 요리가 동시에 완성됩니다. 이게 진짜 효율의 끝이에요. 식사 준비 시간이 반으로 줄어드니까 자취생이나 맞벌이 부부에게는